އަޅުގަނޑުމެން އެންމެން ވެސް ދުޢާ ކުރަން. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ކުރާ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރެއްވުން. އެހެންކަމުން އަޅުގަނޑުމެން ކުރާ ދުޢާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ގޮތަށް ދުޢާ ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން ޙަޔާތުގެ ކޮންމެ ކަމަކަށް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަދަބުތައް ދަސްކޮށްދެއްވާ. މިގޮތުން ދުޢާ ކުރުމުގަ ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް އަދަބުތަކެއް އުނގަންނަވާ ދެއްވާ. އެހެންކަމުން ދުޢާ ކުރާއިރު އެ އަދަބުތައް ބޭނުން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދުޢާ ކުރުމުގެ އަދަބުތަކުގެ ތެރޭގަ ޠަހާރަތުގެ މަތި ވުޟޫ ކޮށްލައިގެން ހުރެ ދުޢާ ކުރުމަކީ ދުޢާ ކުރުމުގެ އަދަބުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ހަމަ އެހެންމެ ޤިބްލައަށް ކުރިމަތިލައިގެން ދުޢާ ކުރުމާ، ދުޢާ ކުރާއިރު ދެއަތް އުފުލާލައިގެން ދުޢާ ކުރުމަކީ ދުޢާ ކުރުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އާދެ، ދެން ވަރަށް މުހިއްމު ދުޢާގެ އަދަބެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތި އިސްމުފުޅުތަކާ ސިފަފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރުން. މިސާލަކަށް، ރިޒްޤަށް އެދި ދަންނަވާނަމަ، ޔާ ރައްޒާޤް، މި އިސްމުފުޅު ބޭނުން ކުރެވިދާނެ. ނުވަތަ ރަޙްމަތަށް އެދި ދަންނަވާނަމަ، ޔާ ރަޙްމާން، މި އިސްމުފުޅު ވެސް ބޭނުން ކުރެވިދާނެ. އަދި ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހިތް ޚާލިޞްކޮށް، އިޚްލާޞްތެރިކަމާއެކީގަ ދުޢާ ކުރުން. އަދި ދުޢާ ކުރާއިރު ﷲ އަށް ސަނާ ދެންނެވުން. ގިނަ ގިނައިން ސަނާ ދަންނަވާ، ގިނަ ގިނައިން ޙަމްދު ކުރުން. އަލްޙަމްދުލިއްލާހް. އަދި މިނޫނަސް އެކި އެކި ޙަމްދު ކުރުމުގެ ޞީޣާތަކާ، ސަނާ ކިޔުމުގެ ޞީޣާތައް ދަސްކޮށް، އެ ޞީޣާތައް ބޭނުންކޮށްގެން ދުޢާ ކުރުން. ހަމަ އެހެންމެ ދުޢާ ކުރާ މީހަކު އަބަދުވެސް ދުޢާ ކުރަން ވާނީ، އޭނާގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަމާއެކީ. އަދި ދުޢާ ކުރާއިރު އެމީހަކަށް ކުރެވޭ ފާފަތައް، ކުރެވިފަވާ ފާފަތަކަށް އިޢުތިރާފްވެ، އެ ފާފަތައް ފުއްސަވާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ވާނެ. أستغفر الله، رب اغفر لي. އަދި މިނޫނަސް ދިވެހި ބަހުން ވިޔަސް ފާފަ ފުއްސަވާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަން ވާނެ. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ފެންނަން ހުރި ދުޢާގެ ޞީޣާތައް ބޭނުންކުރުން. މިސާލަކަށް، ރައްބް މި އިސްމުފުޅު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ނަބިއްޔުން ވަނީ ވަރަށް ގިނައިން ދުޢާ ކުރައްވާ. رب ارحمهما كما ربياني صغيرا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة. އަދި މިނޫނަސް ވަރަށް ބައިވަރު ދުޢާތައް މިގޮތަށް ވާރިދުވެގެން އައިސްފަވޭ. އަދި ދުޢާ ކުރާއިރު، ދުޢާ ކުރުމަށްފަހު ދުޢާ އިޖާބަ ނުވެގެން އަވަސް އަރުވާލުން، ދުޢާ އިޖާބަ ނުވެގެން އެކަމާ ޝަކުވާ ކުރުން، މިއީ ދުޢާ ކުރުމުގެ އަދަބުތަކާ މުޅިން ޚިލާފު ކަމެއް. އަދި ދުޢާ ކުރުމުގެ އަދަބުތައް ނިންމާލުން ކުރިން ވަރަށް މުހިއްމު އަދަބެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެއީ، ވީހާވެސް ގިނަގިނައިން އެމީހަކު ބޭނުންވާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެންނެވުން. އަދި މަދުވެގެން ތިން ފަހަރު އެންމެ ބޭނުންވާ ކަންކަން ﷲ އަށް ދެންނެވުން. މިސާލަކަށް، ސުވަރުގެ އެދޭ ނަމަ، اللهم إني أسألك الجنة، اللهم إني أسألك الجنة، اللهم إني أسألك الجنة. މިގޮތަށް ތަކުރާރުކޮށްލުން. އަޅުގަނޑުގެ ދުޢާއަކީ، އެންމެ ބޭފުޅުން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ދުޢާ ކުރުމުގެ އަދަބުތަކާ އެއްގޮތަށް ދުޢާ ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން.